ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการสถานีได้ลิงก์สัญญาณนี้ออกอากาศหื้อทุกท่านได้ฮับฟังกั๋นต๋ามสถานีต่างๆ ตวย พร้อมกั๋นนี้ก็เจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางหอกระจายข่าว ตางเสียงต๋ามสาย ตลอดจ๋นเสียงภายในวัดวาอารามต่างๆ จุวัดจุวาจุบ้านจุจองเน่อ ตี้ตางป้อหลวงป้อแก่ป้อแคว่น ตี้ตางต้านเจ้าอาวาสสมปานเจ้าวัด เปิ้นได้เปิดหื้อพระเถรเณรน้อยก็ดี ญาติโยมศรัทธาก็ดี ได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกษุสงฆ์สามเณร ตลอดจ๋นญาติโยมศรัทธาตี้ได้มาติดต๋ามฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ซึ่งต๋อนนี้ก็เข้ามากั๋นหลวงหลายเน่อ เจริญปอนต้อนฮับกับคุณโยม ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ คุณโยมชิดชบา หรือว่าโยมสมพร รัตนัง โยมแม่ศรีนวล ชัยทองคำ ก่ำลังเข้ามาติดต๋าม คุณโยมสลินทิพย์ บุญเลิศเนาะ คุณโยมสมศรี พรหมเมือง เข้ามาติดต๋ามฮับชมกั๋นนี้ ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านพร้อมกั๋นเน่อ ก่ำลังเข้ามาตางเฟซ ตางบ้านนี่ฟังกั๋นได้ตลอด ก็รายก๋านนี้เช่นเดิม ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรม นำสาระข้อคิด ตลอดจ๋นข่าวสารงานต่างๆ มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอบพระคุณเน่อ อี่ป้ออี่แม่ตี้ติดต๋ามตางสถานีวิทยุก็ดี บ่ว่าจะเป๋นคลื่น 104.50 บ่ว่าจะเป๋นคลื่น FM 96.0 ก็ยังคงหนาแน่นเหมือนเดิม ขอบคุณตี้ได้ร่วมรายก๋าน บางท่านก็สละเวลาโทรศัพท์เข้ามาร่วม มาแจ้งผลก๋านฮับฟัง ก็จื้นใจ๋ได้ยินเสียงอี่ป้ออี่แม่ตังบ้านตังจองตวย ส่วนตังหน้าจอนั้น หลังจบรายก๋านก็จะได้ไปคอมเมนต์ตอบเนาะ เพราะว่าในระหว่างตี้ดำเนินรายก๋านก็ใจ๊โทรศัพท์ไลฟ์สดอยู่ เครื่องส่งคอม ก็เลยบ่ได้เช็คเต้าบ่าเดี่ยว บ่ได้ขอเมตต๋าตังจ้างเทคนิคของ 104 มาดู เพราะว่าเวลาก็บ่มี บางวันเปิ้นว่าง ตุ๊ลุงบ่ว่างเนาะ ก็ขอสุมาอภัยตวย ช่วงนี้ ฮู้สึกว่าต๋าก็เริ่มจะมีปัญหาสายต๋า ถ้าใผผ่อในเฟซนี่ต๋อนนี้ ต๋าข้างขวา ข้างขวา ต๋อนนี้ตุ๊ลุงหันหน้าเข้าอีกนะ มันจะหี่ไปหน่อย ข้างนึ่งลิบหลี มันต๋านี่ไปละ ต๋าจะลิบหลีไป ฟางๆ ไป แต่ว่าต๋อนเย็นก็ไปปบหมอ หมอก็บอกว่าไม่มีสิ่งแปลกปลอม นี่หรอ เปิ้นก็ส่องกล้องส่องหยังดูเช็ค แล้วก็หื้อยามา นัดแถมกำก็วันพูกอะ วันพูกไปดูว่าจะมีอะไรมั่ง เบาหวานจะขึ้นกาบ่ขึ้นกานี่ ก็อันนี้แจ้งหื้อฟังบ่ดาย เพราะว่าบางเตื้อก็ต๋าจะดิบๆ ดิบๆๆ ต้องใจ๊แว่นจ้วยละ ต๋ามสังขารธรรมอะเนาะ อันเนี้ยเปิ้นฮ้องว่าทูตของเตวทูตมาเตื๋อนละ มันเป๋นไปต๋ามสภาวะธรรม เกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง แล้วก็สุดท้ายก็แตกดับสลายไปในที่สุด เหมือนอย่างต้านเจ้าอาจ๋ารย์พระมหาวิษณุก็ดี หลายๆ รูปก็ดีน่ะ สุดท้ายก็ไป เปิ้นไปก่อน เฮาก็จะต้องตวยเปิ้นไปวันใดบ่ฮู้ นี่บ่ได้แจ้งนะ บ่ใจ้ว่าตุ๊ลุงหยังปากบ่ดี บ่ใจ้ ก็เตือนสติ ดังตี้พระพุทธองค์ได้ทรงตรัสเตือนอยู่เสมอว่า หื้อน้อมจิตน้อมใจ๋รำลึกนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ ยังมีอยู่ สู้ต่อไป ดำเนินชีวิต ดำเนินกิจกรรมอย่างต่างๆ ต่อไป ตราบใดตี้มาเจ๊ามาซื่อกระเดิก อันนั้นก็ว่ากั๋นไปเนาะ อันนี้ก็บ่ใจ้ว่าลางบ่ดีเนาะ คือเตือนสติ เตือนจิต เตือนใจ๋ของเราตลอดเวลา เปื้อตี้จะบ่ได้ประมาท แล้วก็จะได้คลายกิเลสตัณหา ความโลภ ความโกรธ ความหลงต่างๆ อย่างตี้เปิ้นว่า อะหยังมืดตี้สุดในโลก อะหยังสว่างตี้สุดในโลกนะ อะหยังอ้อ เอาไว้ตอบวันติ๊ดดีก่าฮะ อะหยังอ้อ มืดตี้สุดในโลกนะ บางพ่องก็ว่าเดือนดับ ตะวันดับเมื่อคืนก็อี้นะ มืดตี้สุดในโลกก็คือ เนี่ย กามตัณหา กิเลสตัณหาต่างๆ นี่ เนี่ย มันทำหื้อมืดมน บางครั้งก็ทำหื้อหลงลงไป ทำหยังลงไปแวบเดียว เนี่ย เพราะตัณหาทำหื้อความมืดมน สว่างตี้สุดในโลก บ่ใจ้ตะวัน บ่ใจ้เดือน บ่ใจ้ไฟฟ้าเน่อ สว่างตี้สุดในโลกก็คือปัญญา ปัญญาโลกัสสมิงปัจโชโต ปัญญาเป๋นแสงสว่างในโลก ถ้ามีปัญญาแล้วมันจะโล่งลึโล่งลึง เป่งลึเป่งลึงนะ นี่ก็ฝากเป๋นข้อคิดกับญาติโยมตังหลายตวย น้อมต้อนฮับทุกท่านเน่อ เข้าสู่รายการตางเฟซบุ๊กก็ดี ตางวิทยุก็ดีเนาะ วันนี้เข้าสู่หัวใจ๋รายการเหียก่อน กำเดียวต๊ายรายการก้อยมาอู้มาจ๋ากั๋น ถ้าพร่ำพรรณนานักก็เดี๋ยวธรรมจะบ่ได้เตสน์เหมาะ จะบ่จบสักเตื้อเนาะ ก็ขึ้นสู่ผูกตี้ 11 ต๋อนป๋ายหน่อย ก็ถ้ามีเวลาก็จะลวดขึ้นผูกสุดท้ายแล้วเน่อ ผูกตี้ 12 12 ผูกแล้วยังบ่ได้สักกั๋นเน่อ ยังไม่มีเจ้าภาพเลย ก็เดี๋ยวปี้หนานอินทร์สม เตปิน ถ้าจะฮับหันแวบเข้ามานี่กำนะ ถวายกัณฑ์ธรรมเนี่ย 20,000 เนี่ย อู้เล่นบ่ได้เน่อ แซวหยอกเล่นกั๋นไป ก็เรื่องราวของฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงตี้ โพธิสัตว์เจ้าแมงคาน อย่างตี้ได้บอกไปต๋อนก่อน ต๋อนนี้ก็ฝ่าฟันปัญหา ผ่านป๊นภัย ผ่านป๊นอุปสรรคต่างๆ ไป เข้าสู่ภาวะปกติเนาะ ก็คือความลำบากตรากตรำต่างๆ ตี้ได้ผจญมา ต๋อนนี้ก็ผ่านป๊นวิกฤตปัญหาอันต่างๆ นั้นไป แล้วก็ได้รับก๋านสถาปนาตี้เปิ้นหื้อเป๋นผู้สืบสันตติวงศ์ แตนป้อพญาแถนพรหม ก็อยู่กับพรหมจารี แล้วก็ไปเอา ตวยติดต๋ามเอารามะเสนา ตึงเป๋นกู้ปุญญาปารมี ฮ้อนตวยกั๋น หนาวตวยกั๋น กิ๋นสุกกิ๋นดิบ เป๋นเปื้อนต๋ายตวยกั๋นมา บ่ละบ่ลืม ตลอดจ๋นได้ไปไหว้ไปสาป้อฤๅษีต่างๆ เหล่านี้ อันเป๋นก๋านแสดงออกเถิงความกตัญญูกตเวทิตาธรรม ฮู้บุญฮู้คุณ ผู้ตี้เกยจ้วยเหลือ ผู้ตี้เกยสงเคราะห์อนุเคราะห์มา ในต๋อนนี้ก็รำลึกนึกเถิงป้อเถิงแม่ตี้เมืองมนุษย์ นึกเถิงผู้มีพระคุณตังหลาย ปี้ป้าอาวอา ข้าทาสเจ้าบริพารตี้เมืองมนุษย์ ก็เลยจะเข้าขอลาป้อพญาแถนพรหม พร้อมกับเหล่าอำมาตย์ตังหลาย เปื้อตี้จะปิ๊กสู่เมืองมนุษย์เนาะ เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก็เจิญเจริญปอนทุกท่านติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวังวัตวา สาธะโว มูลศรัทธาตังหลาย จุ่งตั้งจิตใจ๋ผายถ่อมถาดาฟัง ยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถาดาฟังต่อไปไปหน้านี้แลนา กันว่าพระราชาแถนพรหมกล่าวแล้ว ฝูงเสนาแก้วต๋นอตัญญา ก็ปากั๋นรีบเร่งไป เนรมิตไวบ่จ๊า ตังเสนาจ๊างม้าละถา ฝูงโยธาเตียวตี๋นเป๋นหมู่ จัดหื้ออยู่เป๋นสาย ต๊าวขุนมูลนายเป๋นต้าน แต่งเป๋นด่านไพมัน ฝูงเตวัน สุฝูงเตวันยักษ์จนาคราช ฝูงจุมมาจาติเจ้าแถนพรหม กันว่ารวบรวมริพลเสนาโยธาพร้อมแล้ว ไปไหว้พระเกศแก้วไตรพรหม พระบรมราชาเตวราชา หื้อได้ฮู้จุประก๋านก็มีแล มหาสัตโตปิ ฝ่ายอันว่าพระแมงคานต้านเจ้ากับนางหน่อเนาเตวี เสนาบดีเก้าอาเก้า เหง้ากันว่าได้ฤกษ์ดีงามเตี้ยงเต๊า วันดีเป๋นวันไจยะทิฏฐิ ยะสลาบจนะภาพยังข้าศึกศัตรู สัตตุโจจันติมาราศีผ่องแผ้ว ย้ายเข้าสู่แล้วยังฤกษ์จื้อมหาชัย ยังคร้านไปสูบเมธ ได้ฤกษ์วิเศษตรวจเดช สุขเตียววิธีคำจั้ง ปุทธะนั่งต๋ามก๋าน ผัสสะปฏิพันธ์เข้าสู่เข้าฮ่วมหมู่ ตะดาวไฟรุ่งเรืองไล โดยโสมเคราะห์โจค จตุรโยคกำคุณคง นวังลงประเสริฐ ลูกนี้เลิศลือตะไหล เป๋นวันไจยานุภาพ สุขลาภหลั่งมาล้อม ฝูงภัยยะบ่มาตอมแวดไกล พระแก่นไทยและอัครจายา กับตังเสนาต้านเต่า ไปนบน้อมน้าวขาบอำลา ยังป้อพญาแทนพรหมเจ้า กับตังหมู่ปงเป่าแทนพรหม พระบรมเตวาธิราช หื้อโอวาทสอนปันว่า ปิยปุตตา ดูราพระราชปุตตา ลูกเต้ากั๋นว่าได้ผาบเหง้าปาลา หื้อเจ้าตั้งอยู่ในพรหมวิหารธรรมตังสี่ เอาไว้เป๋นตี้ประดับต๋น ตัสสะราชธรรมตังมวล 10 สิ่ง หื้องดงามยิ่งดังแก้วมณีวรรณ ขัตติยธรรม อย่าหื้อได้เป๋นหมันปุดขาด อย่าได้มีความประมาทละสา จุ่งจักฮักษายังก๋ายะตวาร วจีตวาร และมโนตวารตังสาม หื้อมั่นกุ้งเตี้ยงเต้า หื้อพระลูกเต้าอยู่สุขเกษมสารจะแลนา พรหมเตโวปิ เมื่อพรหมเตวาธิราชหื้อโอวาทป่อนดีแล้ว พระหน่อแก้วแมงคาน กับสรีบัวบานและรามเสนาเก๊า ไหว้ยังพระปิตามารดาป้อแม่เจ้ากราบอำลา ปาเอาจตุรเสนาโยธาตังสี่ออกจากตี้ตะไตรพรหม ไปโดยหลวงกรมอากาศ ยัวริยาตราไป เสียงนันทเภรี ใจ๋สนั่นก้องกลองกู้ก้องเร่งตี๋ไป สรณัยกัดกะอาฆาตคัง สะตึกพรังหมู่ดนตรี มโหรีปี่แก้ว เปียะปิ่นแก้วเถียงดัง เป่าหอยสังดังวอวอ เสียงซึงสะล้อหมู่เด้งปาน ฝูงเสนาหารเตปะเจ้า นะนาคยักขะเผ่าขาวแทนพรหม นาคยักขะเผ่าเจ้าแทนพรหม เสียงลือลมก้องอากาศ ปางเมื่อพระปรมา บรมนาถภูมินทร์ พระเจียงจีนขุนสวรรค์ฟากฟ้าปิ๊กไหวนามาสู่มนุษย์โลกโลกา ฝูงเตวบุตรเตวดาอินทร์พรหมฟากฟ้า ตังฝูงยักษ์ถ้วนหน้าพร้อมหมู่นาคา สังขยาว่าได้ 12 อโคเพณี เตี้ยงเต๊าปากั๋นแน่แหนแหก เจ้าจากห้องฟ้าตะไตรพรหม เสียงลือลมกัมปนาท อะอุด อะอุด อะอาด อะอ้าว อืด อือ ตือ เสียงนั้นลือฟากฟ้า พระหนอดลาน้ำตาง ไปเล่าบ่ายหน้าเข้าสู่อาสรมบทตี้อันพระฤๅษีธรรมเจ้าอดอยู่สร้างบำเพ็งบุญ หน่อพระวิทูลปาเอาปริวารไปไหว้นบพระบาทไท้แตบยุคลปาตา นมัสก๋านลาต้านไท้ ปิ๊กคืนสู่โลกไตมนุษย์สา ต้านมหาราศีต๋นทรงศีลอันดี บ่เศร้ากล่าวกับเจ้าแมงคานว่า ปุตตา ดูกราลูกฮักป้อเจ้าน้อยหน่อบุญมี สิปวิชาอันดีป้อก็ได้สั่งสอนหื้อแล้ว หื้อพระลูกแก้วจุ่งหมั่นสาธยายไป อย่าได้ขาด อย่าได้ประมาทลาสา พรหมวิหารธรรมตังสี่ หื้อเอาเป๋นฉัตรแก้วกี้มุงหัว สะเจหิ ก็หากก็ถ้าฮู้ว่าตั๋วเป๋นตี้ฮักแปงของตั๋วแต๊เตี้ยง จุ่งหื้อฮักษาตั๋วไว้ อย่าหื้อได้บิดเบี่ยงไหวคลอน จากน้ำธรรมกำสอนนักปราชญ์เจ้า หื้อฮักษาตั๋วไว้หื้อดีเตี้ยงเต้า อย่าได้สะหลังสังกาจะแลนา ตังสุ ตวา มหาสัตโตปิ อันว่าพระมหาสัตว์เจ้าแมงคาน ฟังกำสอนยะอันต้านพระฤๅษีธรรมหื้อแก่ต๋นแล้ว พระปิ่นแก้วกราบอำลา ปาเอาปริวารเหาะเหินซาน เมืองบนอากาศเหิงฮ้องราชพญาแถนหวาน พระภูบาลเต๊าไท้ก็เข้าไปไหว้ป้อพญาเมือง ขอฮับเอาสรีบุญเรืองปทุมวดี เจื้องเจ้าเป๋นมเหสีเล่าบอกไกลกลา ขอยังนางสุกันธาหื้อยังรามเสนาเต๊าไท้ พระตี้ไหว้ราชาก็ใค่จะ อนุญาตว่าป้อนี้บ่ตัดขาดกำเวรภัย เหตุว่านางนงใยลูกเต้าได้บอกเล่าดีเล บัดนี้เจ้าก็มีสัจจะวาจา มันเตี้ยงบ่ได้หลีกเลี่ยงหนีหาย มาต๋ามหมายว่าไว้ ป้อขอมอบไว้ดีเล ขอหื้อมีกำฮักแปงกั๋นเตี้ยงเต๊า สัตย์ซื่อเล่าอย่าเปปาง สัพพะอภัยญา อย่าได้มาต๋อมแวดใก้ จุ่งหื้อได้อยู่จ๋ำเริญไป เสี้ยงจิรกาลเน่อเจ้า พระภูบาลนบขาบไหว้เล่า ปิตุราชไท้แถนหวาน กับเสนาหารเปื้อนเจ้า ยังอยู่ตี้นั้นเล่า เสี้ยงมหุตกาล อำลาพระแถนหวานป้อเจ้า ปาเอาหมู่ปริวารไต่เต้าเหาะลงมา โดยสีวิกายยวญาณ ติ๊บจะติ๊บจะบ่เศร้า เสียงร้วนเล่าโกลาหลเกิกก้อง สนั่นต้องจักรวาลก็มีในกาละสมัยกาลนั้นแลนา มูลศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งฟังลำดับเล่าเตสนา แต่เก๊าถลาบต่อเต้ามาเถิงทอง ยังผูก 12 กัณฑ์สอยลา ปางเมื่อพระเมงคานเจ้าฟ้ากับตัง นางนอดลาไปไหว้สา ลาไปไหว้สาแทนพรหมเจ้าฟ้า เปื้อปิ๊กปอกหน้าคืนสู่มนุษย์โลกา ปะหุจัตนามวลหมู่ อันได้เอาต๋นสู่ฟังธรรม โดยเจตนาอันงามบ่เศร้า ตังหนุ่มเฒ่าหน่อญิงจาย อันได้ตั้งใจ๋หมายมาฮับศีลของพระมุนินทร์ต๋นวิเศษ อันมีประเภทเป๋นสอง คือว่ากองศีลห้าอันมีประจ๋ำโลกลาแต่เดิมมา ตังอัฏฐศีลาศีลแปด ก๋ำหนดแขวดสมาทาน ปำเป็งยังกรรมฐานภาวนา ต๋ามดังพระพุทธาสอนสั่งไว้ เปื้อหื้อได้เป๋นกุศลขันธ์วิเศษ ตั้งใจ๋เจตกระตำ โดยคารวะครบยำตุ๊กผู้ บ่หลิ่งลู่ไก๋กล้า ฝูงศรัทธาตังหลายมวลหมู่ อันมาสู่ตี้ฟังธรรม จุ่งครบยำ ธรรมเตสน์จักนิเตศน์ไขสาร ต๋ามนิทานจาดกจาอันอาจ๋ารย์เจ้ายกออกมาเตสน์เตสนา กล่าวไว้หื้อเป๋นไม้ไต้สองโลกโลกา ดังจักวิสัชนาไปไปนาจะแลนา ศรัทธา อันว่าพระสัมมาสัมพุทธเจ้า ต๋นเป๋นปิ่นเก๊าหน่อโลกา นำฝูงเตวามนุษย์ได้เถิงวิมุตตินิพพาน จักไขนิทานปายหลังมาหื้อแจ้งจริง จักแสงเตสนา เป๋นคาถาบาลีว่า เตวตาเนกวันนิโน ปาราณสีง ปาวัชชิงสุ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย หน่อพระมุนีนายต้านเจ้า พร้อมโดยเหล่าเตวบุตรเตวดา ฝูงยักขะกันตัปปา อันมีสรีระวรรณา ต่างๆ เหลืองแดงสว่างเขียวขาว อันเหาะเหินมาบนกลางหาวต๊องฟ้า ป๋อมเมฆฟ้าเวหน บ่ายหน้าต๋นมา บ่ายหน้าต๋นมาสู่ในตี้อยู่ปาราณสี ฝูงคนอันมีอยู่ในเมืองปาราณสีนั้น ตุ๊กเผ่าจั๊นตกใจ๋ มีหอละไทย เอาไม้กัดกั้งไก๊ไหลลง คนตังปวง ตะตื้นตวงเมาปันกวง ล่อนละล่นเล่นกั๋นไป เป๋นหมู่ถ้วนตุ๊กกู้ ญิงจายหมู่เสนานาย รีบเร่งไปเฝ้ายังพระราชเจ้าทูลขาน ว่าเตวะ ข้าแด่พระผู้บานเจ้าฟ้า เสียงกั๋นกุ่น เสียงกั๋นกล้าครวญคราง อยู่ติสะตางบนอากาศ เป๋นเสียงอันประหลาดบ่เกยมี ในวิถีนภากาศ เหมือนดั่งหมอกเหมยมะเมฆฟ้าจักหยาดลงมา กุ้มนภากาศกว้าง บ่มีแสงสว่าง มืดบดมืดบดบน เศร้าดำหน ต๊องฟ้า มีตังเสียงจ๊างม้าระ ธา ฝูงโยธาโห่ฮ้องนั้น ทั่วห้องปาราณสี จักว่าเป๋นตางลางดี หรือว่าลางฮ้าย แต่เฮาขอพระปิ่นเกล้าราชา จุ่งพิจารณาดูเต๊อะว่าอันแต๊มีแล ตัสมิง ขเณ ในขณะยามนั้นนา อันว่าพญาธรรมกิตติราช ฟังอำมาตย์ทูลสาร พระผู้บานเต้าเจ้าก็ตรัสเล่ากำไป ว่า อาโภ นะโต ดูรา เสนาในเสนานอกตังหลาย เฮากึ๊ดใจ๋หมายขวัดฮู้ว่าสัททสำเนียง อันนั้นยังอยู่ไก๋ จักเป๋นเสียงอันใดบ่แจ้ง จักว่าเป๋นเสียงแห่งลมแล้งเมฆฝนมา มหาวาตาความเคือก ทะเลเยือกเนืองนอง ปั่นเปลวฟองป่วนขึ้นสู่ภาคปื้นนภาลัย ลอยมีจะแลว่าอั้น เมื่อพระราชากำลังกล่าวอยู่ดังนั้นไปตันแล้ว อันว่าสัททสำเนียงเสียงแผดแผ่วลือดัง ก็ใก้เข้ามายังเมืองปาราณสีจะไจ้ สนั่นแผ่นดินทั่วปารา ยามนั้นฝูงประชาราษฎร์ตังหลาย เสนาภายเจ้าฟ้าก็ปากั๋นหงายเงี่ยงหน้าผ่อไปบน หันโยธาปาละรถราชจ๊างม้าหมู่อำมาตย์เสนา ฝูงเตวบุตรเตวดามวลหมู่ บ่ายหน้าลงสู่ บ่ายหน้าสู่ ลงมาสู่ต้งนายันกว้าง อันมีอยู่ข้างบุพติสาแห่งเมืองปาราณสี เขตห้องไก๋เตศต้องปารา สังขยาว่าได้เกิ่งโยชน์ เสียงนั้นอโอดโกลาหลปื้น ปัทวีดลแคว้นห้อง แห่งประเทศต้องปารา แห่งประเทศต้องธาราชนี ยามนั้นพระสุริจักดาไกลเตี้ยง เมื่อปริวารเข้ามาพร้อมเสียงแล้ว พระสุริยะแก้วก็ส่องแสงใสสว่างแจ้ง หันทั่วทุกแห่งปาราณสีก็มีเมื่อนั้นแลนา ตาวะเตวะ ในขณะนั้นนา อามาจา อันว่าอำมาตย์อันเต้าราชใส่ใจ๋ต่างต๋า ก็ข้ามอาสา ฮับใจ๊พระแก่นไท้ราจาไปพิจารณาสืบดูหื้อฮู้ว่าเป๋นเผ่าผู้คนใด มาจากตี้แหล่งตางไหน แจ้งถี่บ่หื้อมีตี้กังขาใจ๋ ส่วนมหาเสนาคนนึ่งเต้าไหว้กราบเจ้าราจา ขอจัดแต่งโยธาไว้พร้อม ถ้าเป๋นข้าศึกมาล้อมเอาเมือง หื้อฮ้อนเครื่องเดือดไหม้ ก็จักได้ออกต่อต้าน หื้อพญานตกแตกถอยหนี บ่ยอมหื้อศึก บ่หื้อเสียศักดิ์ศรี จัดเจื้อพงเผ่า แม่นว่าเหาะเหินบ่ได้เล่า ก็ยอมต๋ายก๋างสนามดีกว่า มีวิจาอยู่เป๋นขี้ข้าศัตรู๋แต๊ใส่ แล้วก็เอากั๋นกราบไหว้อำลา ปาเอากั๋นไปจัดก๋านต๋ามหน้าตี้ ใผบ่จิถี่ก๋ำลังแฮง บ่แตกแหน่งมีความสามัคคีกั๋นเตี้ยงมั่น จัดแบ่งขันเป๋นสาย ก๋ำหนดหมายหน้าตี้ ฮักษาบ้านเมืองไว้แน่นถี่ เป๋นเกลียวเดียวปะโดยรีบเร็วไว บ่จ๊าตั๋วแหล่งลา ปาราณสีก็มีแลนา ตะตา กาเล ในกาละนั้นเล่า อันว่าเสนาเจ้าผู้อาสา ไปสอดแนมหาหื้อฮู้ยังกระตู๋หลักเกณฑ์ ว่าเป๋นมเหนทราธิราช ภูริญาติจากตี้ใดมา ต้านเสนาสืบฮู้ว่าเป๋นเจ้ากลิ่นกรูหน่อสายเมือง พระบุญเรืองแม่งขันเจื้องเจ้า เตี้ยงเต้าเป๋นมันเล่าสัจจัง ก็รีบปิ๊กยังในเมืองเล่า เมื่อทูลเจ้าราจา ได้ฮู้นาจุประก๋าน พระเจียงคันธิราชก็หื้อยังอำมาตย์เสนา ไขยังราชปุตร ใจ๊ยังปุริสาคนใจ๊ไปตี๋ก๋องนันทะเภรี เอิ้นเป่าตั๋วเต้าคงคาย ตั้งแต่ในเวียงเถิงบ้านนอก ปัจจันตะขอกนิคมคาม หื้อฝูงประจานาราษฎร์ฮู้ข่าวว่าลูกพระบาทเต้าต๋นจื้อว่าแมงคาน กับสะหลีบัวบานสะไปกับต้านไท้รามเสนามาฮอดแล้วในเมืองมิ่งแก้วนครไจย เมื่อพระจอมไตรก๋ำลังอู้ฟู่ ต้านบอกหมู่อำมาตย์เสนาอยู่ดังอั้นแยมหนอนั้น เมื่อนั้นรามเสนาเจ้าขอเข้าเฝ้าทูลสารไขขีญาก๋านหื้อพระราชา ได้ฮู้ว่าพระลูกเต้าผู้จากไปนั้นมาเถิงสถานประเทศเมืองพระนเรศปิตามารดาว่าอั้นก็มีหั้นแลนา ธัมมกิตติกานรินโต อันว่าพญาธัมมกิตติราช ปงอาชญาหื้อหมู่เสนาอำมาตย์ตังหลาย ว่าอามาจาดูกราเสนาอำมาตย์ตังหลาย หนตางอันใดอันลูกเฮาจักมาดังอั้น หนตางอันนั้นหื้อต้านตังหลาย ได้ประดับประดาดีสะอาด ตั้งแต่คุ้มน้อยราชเถิงเติงตี้พระบุญเรือง พักยั้งอยู่อย่าหื้อได้หลิ่งลู่ไกลกล้า ฝูงเสนาไพร่และฝูงเสนาในและเสนานอก ป่าวเอิ้นบอกประจาเมือง ว่าจงหื้อประดับประดาเรื่องเรื่อเล่าจะขัดราชวัตรเล่าว่าแต่งสาร แต่งสารสนนะปลูกกล้วยอ้อย มีตังตุงใจ๋ซ้อ ตุงใจ๋จอดน้อย หลากย้ายกั๋นเป๋นถ้อย ต๋ามหว่างมักกาแป๋งซุ้ม มาบุปผามาลาแต่งจองย้าย หยาดซองเรียงหื้อมีวรรณะต่างๆ สิวซองสว่างงามต๋า รูปเตปาประนมมือไหว้ ถือขันดอกไม้ยื่นยอยง รูปจตุรงค์เสนาโยธาตังสี่ เจาะกองจัดครี่ตุงใจ๋ รูปม้าอาจารย์ในตั๋วองอาจ ปาเอาเจ้าราชแมงคานเหาะทะยองทะยานขึ้นสู่อากาศ รูปนาคราชผู้น้ำออกจากปากเป๋นฝอย รูปปู่ดอยป่าไม้เดือนดาวใสสุริยา อเนกวรรณาต่างๆ ตั้งแต่ข้างหอใจ๋ ไปเถิงแดนไก๋จุจอดต่อเต้ารอดแดนนา อันพระมหาสัตว์เจ้ายังอยู่บ่คลาดกั๋น ปริปุณณวิลาสดีงาม เถิงกาละยามดีมารอด พระเจ้ายอดปาราณสีกับพระราชเตวีเต๊าไท้ ก็หากได้ยาตราไป ตี้กองใจ๋สนั่นก้อง ปิณฑบาตก้องเร่งตี้ไป สะระไนกัดกั้งแก่น ตุริยะแน่นส่ำดนตรี ตังมโหรีปี่แก้วเสียงจะแจ้ว อุคลุกฝุ่นดินมุกฟุ้งขึ้นจากปากปื้นพระสุธา ฝูงประจาโห่ฮ้องเสียงล้นก้องลือลมปาง เมื่อพญาปาราณสีไปฮับหน่อพระโคดมลูกเต้า ปางย่างเยาว์แดนนา ก็มีวันนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคาน ผูกตี้ 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกตี้ 12 ต๋อนตี้ 1 ป๋งวางไว้เต้าอี้ก่อนเนาะ ก่อยติดต๋ามฟังไปก็คงจะวันพูก หรือว่าวันต่อไปนี้คงจะอาวสานจบปริบาลปริมวลเรียบร้อยเนาะ ในต๋อนนี้ก็โพธิสัตว์เจ้าแมงคานรามะพร้อมตึงมเหสี ตึงเก่าตึงใหม่ หลังจากตี้ล่ำลาป้อพญาแถนพรหม ป้อพญาแถนเมือง ปิ๊กลงมา ก่ำลังจะเข้าสู่ยังเมืองปาราณสี ซึ่งป้อพญาเจ้าเมืองปาราณสี ดีอกดีใจ๋ หลังจากตี้ลูกพลัดพรากจากไปเมิน ต๋อนนี้จะปิ๊กเข้าบ้านเข้าเมือง ฮู้ข่าวแล้ว เสียงนันตะเภรีกำลังกรึกกึกก้องอยู่บนนภาอากาศ เป๋นว่าเป๋นเสียงของลูกก่ำลังลงมาสู่มนุษย์โลก ได้สั่งหื้อจาวบ้านจาวเมืองปรับแต่ง ประดับประดาถนนหนตาง ตี้ไหนเป๋นม่งเป๋นหลุมก็หื้อกลบหื้อแต่ง แล้วก็ประดับโดยจ่อน้อยตุงใจ๋ รูปนานาต่างๆ เปื้อเตรียมก๋านต้อนฮับ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้ก็ป่งวางไว้เต้าอี้ เข้าสู่ผูกท้ายรายก๋านแล้วเนาะ เอาผูกสุดท้ายแล้วเนาะ ผูกตี้ 12 วันนี้ดังตี้ได้บอกไป เตสน์ไปเตสน์ไป ต๋ามันจะเป๋นมัวๆ ฟางๆ ไป ขนาดใส่แว่นซะยังจ้วยนะ อุปกรณ์ช่วย ก็วันนี้มีข่าวสารแจ้งญาติโยมตังหลายเนาะ เปิ้นเริ่มตั้งแต่ตะวาละ งานสมโภชน้ำสงฆ์พระราชทาน ในโอกาสประเวณีเดือน 8 เป็ง หรือว่าวันวิสาขบูชา ตี้บนวัดพระธาตุเจ้าดอยสุเตพ ตะวาเป๋นวันแรกเริ่มงาน นิมนต์พระสงฆ์องค์ข้าเจ้าจากอำเภอต่างๆ นำญาติโยมศรัทธา เป๋นอำเภออำเภอไป หรือว่ารวมสองสามอำเภอ ตั้งขบวนเวียนประทักษิณรอบพระธาตุ พระสงฆ์ทรงสมณศักดิ์ก็จะได้เจริญพระพุทธมนต์สมโภชตลอด 7 วัน 7 คืนนี้เนาะ ก็เจิญจวนญาติโยมตี้ทราบข่าวก็ขึ้นไปร่วมกั๋น หรือจะไปตวยหัววัดหัววาต่างๆ ก็ได้เนาะ ตี้วัดพระธาตุเจ้าดอยสุเตพ ในช่วงนี้อย่างตี้ตุ๊ลุงได้บอกไป เดือน 8 เดือน 9 นี่ ก็จะเป๋นช่วงของก๋านประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ต๋ามฮีตต๋ามฮอยตี้ได้ปฏิบัติมาตั้งแต่บรรพบุรุษบรรพชน แหมอันนึ่งหลังจากตี้เฮาเตียวขึ้นดอยแล้ว ก็จะมีงานใส่ขันดอก ปู๋จาเสาอินทขีฬแหม อันนี้เป๋นก๋านเป๋นงานตี้เฮาได้ปฏิบัติกั๋นมา สืบมาจ๋นเถิงเฮาชั่วลูกชั่วหลานเนาะ เข้ามาเถิงของตางวัดวังสิงห์คำก็เช่นเดียวกั๋น ทุกปี๋ก็จะมีงานประเพณีสรงน้ำพระธาตุ ประเพณีใส่ขันดอกร้อยแปด เปื้อความสุข ความร่มเย็นเป๋นสุข ของมวลมนุษยชาติก็ได้ ของปี้น้องศรัทธานาบุญ เปื้อเป๋นสิริมงคลตวย ก็ประชาสัมพันธ์เจิญจวนเนาะ ได้มาร่วมกั๋น 3 วัน 3 คืน ตี้วัดวังสิงห์คำ เริ่มในวันตี้ 23 24 แล้วก็วัน 25 วันตี้ 25 เป๋นวันสุดท้าย เป๋นวันเดือน 9 ดับ ก็เจิญจวนอี่ป้ออี่แม่ญาติธรรม เอฟซี ทั้งตางเฟซบุ๊กก็ดีเนาะ ตางสถานี ตางบ้านตางจอง เจื้อเจิญเจริญปอนมาฮ่วมกิ๋นฮ่วมตานฮ่วมบุญบารมีตวยกั๋น แล้วก็ต้านผู้ใดจะมีเมตต๋าเป๋นเจ้าภาพ ฮับสังฆตานปัจจัยไทยตานตี้เฮาจะได้น้อมถวายพระสงฆ์ ตี้นิมนต์มาเจริญพระพุทธมนต์ตลอด 3 วันนี้ ก็ชุดใหญ่ชุดละ 1,000 บาท ชุดน้อยชุดละ 500 บาทเนาะ ใผจะฮ่วมโมทนาบุญตวยก็แจ้งความจ๋ำนงมา วันก่อนก็ขอบคุณเนาะ ต่อจากตี้ลุงประกาศไปก็มีโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน โยมปี้อ้ายพรตรี โยมปี้แสงสา เด็กจายแสงเมือง เด็กหญิงอัญชลี บุญชัย บ้านแม่ริม ก็ร่วมเป๋นเจ้าภาพสังฆตานชุดน้อยหนึ่งชุด 500 บาท ก็ขอบคุณอนุโมทนาเนาะ ส่วนอี่ป้ออี่แม่ญาติธรรม ใค่สงเคราะห์จ้วยเหลือตางวัดโดยก๋านแบ่งเบาภาระ ฮับเป๋นเจ้าภาพก็แจ้งเข้ามาได้ตี้ 0817836540 0817836540 เข้ามาได้ตลอดเนาะ ใผจะร่วมบุญกุศลก็แจ้งเข้ามา แล้วก็ในส่วนของ พุทธมณฑลคณะสงฆ์จังหวัดเจียงใหม่ เปิ้นก็จะมี ต๋อนนี้ก็สร้างไปเรื่อยๆ ดังตี้ได้นำเรียน ได้บอกกล่าวญาติโยม ในส่วนของคณะสงฆ์อำเภอเมืองเจียงใหม่ คณะสงฆ์อำเภอสะเมิง คณะสงฆ์อำเภอกัลยาณิวัฒนา ก็ได้รับภาระมอบหมายจากหลวงพ่อจังหวัด หื้อได้ร่วมกั๋นจัดสร้างสถานตี้ประสูติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็จะใจ๊งบประมาณหลายล้านอยู่ ตางคณะสงฆ์เฮาจะได้พร้อมกั๋นวางศิลาฤกษ์พิธีก่อสร้างในวันตี้ 19 เดือนนี้ ก็ตรงกับวันอัฐมีบูชาเนอะ หลังจากวิสาขะไปก็จะเป๋นวันอัฐมี ก็จะได้ปากั๋นร่วมประกอบพิธีวางศิลาฤกษ์ตี้สถานตี้พุทธมณฑลเจียงใหม่ บ้านโทกเสือ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เจิญจวนญาติโยมมาไปฮ่วมกั๋นเนอะ เหลือเวลาแถมน้อย เอาตางบ้านตางจองเนอะ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ก็เปิดโอกาสหื้อได้อู้ตางหน้าไมค์ได้เนอะ โทรศัพท์เข้ามาร่วมกั๋นได้ 0817836540 ใผจะฮ่วมจะจ๋าตวย ต๋อนนี้ตางหน้าจอก็มีโยมปี้อัญชลี คำกิตติ ช่างดำ ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นอยู่ แล้วก็มีโยมสุพรรณีเนาะ ปี้หนานอินโสม เตปิน แล้วก็ต้านนายกเจริญ คำยามาเนอะ ว่าตี้นายกตำบลสันผักหวาน แล้วก็มีแม่อุ๊ยน้องแฮกเกอร์ ก่ำลังติดต๋ามฮับชม โยมแป้แม่ศรีนวล ชัยทองคำ เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ กราบขอบพระคุณทุกท่านตวย แต่ว่าเป๋นวันครบรอบวันเกิดของป้อครูอ้วน ป้อครูอ้วน วิทยาจารย์ มรรคนายกของล้านนาเฮา ก็ลวดฮับฟังอยู่เนอะ ขอแฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์ ขอบคุณแก้วเจ้าตังสามป๊กโฮมป้อครู หื้อมีความสุข ความเจริญเนอะ แต่ว่านี่ ถ้าบ่ได้มีกิจกรรมเนี่ย ก็หาหมอหันเปิ้นแจ้งนี่ ผู้เตื้อเปิ้นจะนิมนต์ไปหรอ ไปฮ่วมแสดงมุทิตา ไปหยังก็ฮับตานตวย แต่ว่านี่เงียบ วันก่อนปะกั๋นตี้วัดเจริญ วัดตี้เฮาเต้าตี้ฮู้ก็คือ วันนี้เปิ้นมีงานทำบุญหื้อกับต้านด็อกเตอร์อุดรพันธ์ จันทรวิโรจน์ อดีตนายกองค์การบริหารส่วนจังหวัด วันเกิดของป้อครูอ้วนจะก่อน ป้อเลี้ยงอี๊ดไปวันนึ่ง วันนี้วันตี้ 5 เบิด หลังจากตี้ฉันเจ๊าเสร็จ ตุ๊ลุงก็บ่ได้อยู่เนอะ วันนี้ ภาคเมืองงายบ่ได้อยู่ ก็จะไปงานตี้บ้านของป้อเลี้ยงอุดรพันธ์ เปิ้นทำบุญประจ๋ำปี๋ เมื่อก่อนจะเป๋นวันเกิด แต่ต๋อนนี้ก็เป๋นวันทำบุญอุทิศหื้อเปิ้น ตางบ้านมีก่อ ใผฟังตางใดพ่อง ดักปิ้งวินวอยเนอะ โทรศัพท์เข้ามาได้ เหลือเวลาอีกประมาณสักนิดน้อยก็จะได้นำรายการจากญาติโยมไป ต๋าก็เริ่มฟู่ฟี่ฟู่ฟี่ ฮู้สึกว่าไอ้ข้างนี้นี่มันจะหลีๆ เปรียบเสมือนเดือนเนาะ ข้างนึ่งสว่าง ข้างนึ่งลิบหลี ก็คือเมื่อวันเมื่อคืน ขอเสียงหน่อยสิ ตางบ้าน โทรศัพท์ก็เปิดอันนี้ โทรศัพท์ก็เปิดเรียบร้อย วันตี้ 19 วันตี้ 20 เนอะ ตี้วัดป่าม่วง สันป่าฝ้าย ก็เจิญร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี ท่านพระครูสิริวชิโรภาส รองเจ้าคณะอำเภอเมืองจังหวัดละปูน เปิ้นจะได้ทำบุญอายุวัฒนมงคลแซยิด 60 ปี แล้วก็ฉลองตราตั้งรองเจ้าคณะอำเภอเมืองละปูน นี่ก็คนถามว่าของตุ๊ลุงเหรอ ของตุ๊ลุงเอาไว้ก่อนเนาะ เอาไว้ก่อน ถ้ามีใผมาเป๋นเจ้าภาพใหญ่ก็ค่อยว่ากั๋น ช่วงนี้ยังบ่ทำหยังเตื้อ โฮงก็บ่แล้วเตื้อ แป๋งบ้านแป๋งโฮงหื้อก่อนเนาะ ค่อยว่ากั๋น ของท่านพระครูสิริวชิโรภาสนี่เปิ้นฮับก่อนตุ๊ลุง แล้วก็ปี๋นี้ครบรอบ 60 ปี๋ เปิ้นก็จะได้ทำบุญวันตี้ 19 วันตี้ 20 ตี้จะเถิงนี้เนาะ ญาติโยมจะไปฮ่วมเป๋นเจ้าภาพสังฆตานกา จะไปร่วมโมทนาบุญก็ไปได้ แต่วานี้ก็สรงน้ำพระธาตุตี้วัดช่างทอง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ วัดของต้านเจ้าตุ๊ปี้เจ๊ก หรือต้านอาจ๋ารย์อธิการปรีชา โอ้ เปิ้นจัดเป๋นปี๋แรก ม่วนงันสั่นเฮาเน่อ ดนตรีมโหรีปี่ปาด ศรัทธาเปิ้น โอ้ หลาย ศรัทธาจ้างทองก็มีอยู่ใก้ๆ มันน่ะ ต้น อะหยัง ต้นกุ๊กน่ะ ใก้ๆ ตรงนั้นหลวงหลาย แล้วก็มาตอนหลังจากเสร็จตี้วัดจ้างทอง ก็มาวัดบวกครกเหนือ วัดบ้านเกิดเมืองนอน บ้านเกิดถิ่นเกยอยู่เกยอาศัยตะวา ก็ไปปบไปปะ ปี้ป้าอาวอา ป้ออุ๊ยแม่ป้า อู้จ๋าปราศรัยกั๋นก็เป๋นตี้ม่วนนะ โอ้ ตะวานี่ตุ๊ปี้วัดบวกครกเปิ้นแจกฝ้ายไหมมือ ฝ้ายมัดมือ เป๋นไหมมือ ฝ้ายมัดมือ แจกคนเส้น คนเส้น ป๊าดเถาะ ก็ได้ยื่นมาคน ก็ได้ก็คนนั้นก็ยื่น คนนี้ก็ยื่น ได้มัดมือคนเฒ่า ก็ม่วนไปแบ่ง ก็สรงน้ำแล้วก็ปิ๊ก ภาคมาค่ำตะวานี่ก็ไปปบแพทย์ ไปเช็คต๋าหื้อกำ อย่างตี้ได้บอกไปตะกี้เนาะ โอ้ ดักปิ้งวินวอยเน่อ ตางบ้านก็บ่มี ตางใดก็บ่มี เออ ขายบ่ออกแล้วตุ๊ลุงนี่นะ บ่มีใผฟังตุ๊ลุงละ ตางบ้านตางจองก็ดักปิ้งวินวอย ตางเฟซนี่ก็น้อยลงแล้วเน่อ กู้เตื้อนี่เต๋มปรื๊ด เดี๋ยวนี้เริ่มลดลง ลดลงละ ก็ว่ากั๋นไปเนาะ ว่างก็มาฟัง บ่ว่างก็บ่เป๋นหยัง ตุ๊ลุงก็ปฏิบัติหน้าตี้ในด้านก๋านเผยแผ่ไป เอาละเนาะ อู้กั๋นมอกปอหอมปากหอมคอ ปบปะรายก๋านกั๋นวันละ 1 ชั่วโมง วันนี้เหลียวผ่อนาฬิกา เวลาหมดแล้ว ขอนำรายก๋านจากญาติโยมศรัทธาครูบาอาจ๋ารย์ไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ ส่วนญาติโยมตี้ถามว่ากำหนดก๋านบำเพ็ญกุศลศพพระอาจ๋ารย์มหาวิษณุเหรอ เดี๋ยวจะแจ้งมะลูน ต๋อนนี้เปิ้นปิดไว้ก่อน รองานวิสาขบูชาเสร็จก่อนเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธาทุกท่านทุกคนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง